សួស្តីលោកអ្នកនាងមនស្សលាវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែសុជាតាសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ600ខែស្រាប់ឆ្នាំរកានៅពស័កពុរសករាជ2561ត្រូវនៅថ្ងៃទី13ខែសីហាគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្តាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្តាប់ពីបញ្ចប់នៃកិច្ចពិភាក្សាស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាវាគ្មិនចូលរួមលោកអុកណារ៉េតនៅប្រទេសបារាំងលោកឡាយហៀបនៅបេសិកនិងមានលោកហុងចក្រាបារមីជាអ្នកសម្របសម្រួលតាមដោយនីតិសិទ្ធិភើរឿងអង្គការជាណានានិពន្ធដោយលោកយាយទៀងនិងអានជូនស្ដាប់ដោយលោកសានសវិតនីតិតន្ត្រីរៀបរៀងដោយអ្នកស្រីសិនកិតចាតមកមាននីតិកម្រងទស្សនៈលោកបណ្ឌិតកែមលីរៀបរៀងដោយលោកនួនសុកវែងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាហើយជាបឋមនេះសូមអញ្ជើញលោកនាងស្ដាប់ភាគបញ្ចប់នៃកិច្ចពិភាក្សាស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នសម្រាប់សម្រួលដោយលោកហងចក្រាបារមីតើមានវិក្កមចូលរួមលោកអុកណារ៉េតខ្មែររស់នៅប្រទេសបារាំងលោកឡាយហៀបរស់នៅប្រទេសបេសិកចាសូមអញ្ជើញស្ដាប់ដូចតទៅខ្មែរបែកបាក់ខ្មែរត្រឹកលាំងគួរសារាជ័យខ្មែរត្រូវកំបានបើខ្មែរបែកបាក់ខ្មែរយើងជាងបងដីមិនខាតគួរខ្មែរប្រចាំជានិច្ចខ្មែរអើយកុំភ្លេចខ្មែរប្រុងជានិច្ចជានិច្ចកុំឲ្យព្រួយបាក់ទី3ដែលជាជនបាត់មួយថ្មីថ្មីក្តៅគុកណាយើងដឹងទៅអស់គ្នាមូលហេតុអីណាយើងដឹងហើយថាគុំនេះគេកំពុងតែធ្វើនយោបាយបំពេញប្រវត្តិសាស្ត្រខ្មែរយើងទាំងអស់គ្នាណាយើងឃើញស្រាប់ហើយលោកញឹកប៊ុនឆៃជាមេតបណាមេតបខ្មែររំដោះជាតិនៅជ័យដែនទី1គឺខាងគណៈបកប្រជាពេចចូលធ្វើការរួបរวมជាមួយគណៈបកប្រជាជនរហូតមកដល់គាត់បង្កើតមានគណៈបករឿងស្អីខ្មែររួបរวมខ្មែររួបរวมជាតិអីបន្តបន្តមកដល់ពេលឥឡូវនេះថ្មីថ្មីនេះខាងគណៈបកប្រជាជនគេចាប់ហើយគេប្រគល់អំណាចនោះគេប្រគល់អំណាចរហូតដល់ឧបនាយករដ្ឋមន្ត្រីផ្កាយ4មិនធម្មតាទេខ្ញុំឥឡូវនេះគេមានការចោតប្រកាន់តាំងពី10ឆ្នាំកន្លងមកម្ល៉េះថាញឹកបញ្ឆៃនឹងមានបញ្ហាគ្រឿងញៀនណានៅណាខេត្តកំពង់ស្ពឺកំពង់ស្នឹងឯណានោះរហូតដល់គេចាប់ខ្លួនញឹកបញ្ឆៃរហូតដល់ទៅញាត់គុកព្រៃសរតាមខ្ញុំមើលទៅប្រហែលជាញាត់គុកព្រៃសរហើយក៏មិនឆាប់ដែរយូរជាង15ឆ្នាំនេះខ្ញុំចង់សួរថាមូលហេតុអីគណៈបកប្រជាជនធ្លាប់ត្រូវរូវផ្អែមលហានបជាប្រជុំជាមួយនឹងញឹកបញ្ឆៃខ្លាំងណាស់តែចុងក្រោយចាប់ញឹកបញ្ឆៃញាត់គុកនឹងខ្ញុំសូមលោកយើងក្មិនទី2បងឯងសូមជឿឆ្លើយបាទខ្ញុំជឿរឿងទៅនេះខ្ញុំមកអរយើងបានជឿជាទីតាំងរបស់ខ្ញុំតែអំណាចទីតាំងរបស់បានរួចចាប់ទៅអរិយរបស់ចំណងដែលបានតែមិនអត់មិនសម្រាប់ទីគឺទីបន្តទៅទីប្រតិកម្មទៅទៀតចំណែកមុខអំពីទីដែលចាប់ដាក់កត់ទៅតាមទីអីគឺចាប់ទៅយ៉ាងទៅទៅហើយយ៉ាងទៀតទីដឹងថាលឹកបន្តហ្នឹងចឹងអើគឺមរណៈជាតកតានិយមទៅបាទគឺទៅចែកយុទ្ធនឹងដើម្បីចាត់លោកអរិយទៅកម្មវិធីរបស់លោកញឹកបញ្ឆៃទៅមកការទឹកតែលោកញឹកបញ្ឆៃគាត់ជាអ្នកប្រឆាំងស្រុកអរិយដែរនៅលោកតាមដែរតាមចិត្តទៅពៀតតែប្រឆាំងនឹងគណៈបកយឺនជាទីនឹងហើយឥឡូវនេះបានបណ្ដាលគឺទឹកចែកអស់ហើយអត់មានពីអត់ដែលអត់ដែលតែតែមិនចាប់ប្រកាសពីលោកអ្នកសំខាន់អានេះវាទៅនេះហើយអត់មានទៅរៀនខ្ញុំថា
មកមកទៅខាងខ្ញុំខ្ញុំជួយមើលតែប៉ុណ្្នឹងដែរខ្ញុំអរគុណបាទលោកវាគ្មិនទី1តើលោកយល់ឃើញយ៉ាងម៉េចកាលដែលពីមុនមកយកបញ្ឆៃហើយនឹងសអឺគណៈបកប្រជាជននឹងហើយនឹងយួននឹងគឺថាត្រូវគ្នាល្អល្អណាស់ដូចជ័យនឹងតម្រៃបាទឥឡូវនេះគឺបញ្ចប់ចាប់ញឹកបញ្ឆៃណាហើយរៀបចំសំណុំរឿងឡើងទៅតុលាការចោតប្រកាន់ញឹកបញ្ឆៃហើយឋានៈញឹកបញ្ឆៃជាឧបនាយករដ្ឋមន្ត្រីស្មើនឹងនាយករដ្ឋមន្ត្រីហើយជាគណៈបកប្រឆាំងទៅទៀតតែលោកវាគ្មិនទី1មានយុបល់ផ្លាស់ប្ដូររបៀបម៉េចដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងថ្ងៃក្រោយប្រុងប្រយ័ត្នណាគេកំពុងតែរាប់ថ្ងៃណាគេកំពុងតែស្រង់មជីខ្មៅគេនោះគេអត់ចោលទេអង្គការលើនោះគឺគេអត់ចោលទេពាក្យនោះគឺពាក្យអង្គការលើច្បាប់គឺអង្គការលើគេមិនចោលទេគុំនេះតើលោកវាគ្មិនអាចជួយបង្ហាញបំពេញពីលើនោះទៅទៀតបានទេសូមជួយមកសូមឲ្យខ្ញុំវិញបាទអរគុណអរគុណមកទឹកមិនហ្នឹងគឺថារបៀបខ្ញុំទី2មានប្រសាសន៍មកសំរម្យហើយខ្ញុំអត់ស្គាល់ស្អីទីប្រាប់ប្រាប់ថែមមកទឹកថាខ្ញុំដឹងហើយថាលោកអ្នកបន្ថៃអឺអ្នកបន្ថៃគាត់ជាគណៈបកប្រកម្មនៃជំនុំគាត់នៅជាមួយសន្តិភាពផ្សេងៗទៅហើយវាទី2010អមតេ1997ដល់ដល់នៅពេលគឺថាមានតាគឺតារដ្ឋាមួយហ្នឹងគឺថាដោយសារអ្នកបន្ថៃហ្នឹងនៅក្នុងការគណៈបរិយានយន្តសន្តិសុខហ្នឹងមកថៃជានិយមឬជានិយមហ្នឹងគឺគណៈបរិយាជនវាមិនតែស្រឡាញ់ស្ដាយទេយើងដឹងហើយគណៈបកគុំមនុស្សហ្នឹងគឺថាវាស្អប់ស្ដាយអត់ទុតចាស់ស្ដាប់អត់ស្អីដែរគឺថាពាក្យគុំមនុស្សវាចម្លើយយ៉ាងខ្ញុំមិនដាច់វាព្រះទេដែលរីប្រែទីគុំមនុស្សហ្នឹងវាព្រះទីម៉ែវារីប្រែអត់តែយើងក៏មិនដឹងថាអ្នកបញ្ឆៃក៏ស្មោះត្រង់នឹងវិញជានិយមប៉ុណ្ណាតែខ្លួនក៏ប្រាក់ស្មោះការដែរគាត់ទុតពាក្យនេះចិត្តចិត្តទៅធូរមួយតែទៅនៅទៅមួយតែតែទៅទឹកដើម្បីប្រឆាំងនឹងយួនយើងសំខាន់ត្រូវហើយប៉ុណ្ណឹងតែដល់អាទិលមានការដែលយើងគឺចង់ឲ្យធ្វើតបសម្បត្តិគឺតបសម្បត្តិនឹងហើយដែលធ្វើឲ្យខូចពួកគាត់ចង់បានអំណាចឯដែរហើយនឹងគឺជាតបសម្បត្តិឲ្យបានឲ្យធ្វើអនុកឲ្យមានសន្តិភាពតមិនបន្ថៃដោយសារតែចង់មានអាដែលគណៈមួយដើម្បីដែលលើកខ្លួនឲ្យស្រួលចូលជាមួយគណៈប្រជាជនសុខចិត្តធ្វើអីធ្វើទាំងអស់យើងដឹងហើយគាត់ធ្វើតាំងពីសញ្ញាអាដែលមកសិទ្ធិសញ្ញាដល់ខែមកពេញ2005យើងឃើញនេះវាសិនមិនហ៊ានទៅទេគឺទឹកទៅថាទៅស៊ីមទៅអីណាទៅណាទៀតវាមិនហ៊ានសញ្ញាសិនដល់ដល់សក្តិសិទ្ធិជីវរនៅដល់ទៅអត់ទៅចាប់ចាប់ហើយបន្ថៃមកមិនចាយធ្វើអំណងហើយបើអើបានប្រកាសខ្លួនទៅតាមជាអត្តនិយមរដ្ឋបតីតើដូចលោកនៅក្នុងទីទីមានប្រកាសអំណងចឹងថាការសំនិយមវិញចឹងតើតែឯងទៅអស់ហើយរៀបចប់អត្តតែអត់មានអីប្រកាសទៀតហើយព្រោះឯងទៅពេញហើយហើយគេមិនពេញចោលហើយទីមកព្រះចោលហើយអាមកហើយហើយយល់ពីគុណមនុស្សម្ដងចឹងថាអមតេអ្នកបន្ថៃតើបើសិនជាគាត់នឹងខកមែនក្នុងរបៀបយ៉ាងឡើយវិញគឺថាធានាមានមែនគួរទៅដាក់ទៅគាត់មានខកទេហើយគាត់សន្តិគាត់នឹងទៅតែតែយូរទៅដឹងតែគាត់ទៅពួកនឹងយូរដែរយូរអីក៏ចង់បានតែណាត់នឹងតែមិនទីនឹងខ្ញុំគឺនៅតែបានឆ្នាំនេះដែរនៅដង្កើក៏ទីធំឆែននឹងឯទីវិជ្ជាវិជ្ជាវិជ្ជាអធិមេតែតែមិនអ្នកស្នេហាជាទេវាអត់មានគិតតែស្នេហាបំស័កអត្តនិយមតែមិនត្រូវតែទៅដែរទីប្រភេទគាត់តែរៀនតែទៅទីទៀតនេះតែបាក់ឆ្នាំទៅនៅខាងចង្កាត់តែខែរបស់គាត់បានឆ្នាំមកគុំនៅទៅអីយើងគឺច្រឡំថាទៅលតូនទៅទៅឆៃអ៊ីមកច្រឡំលើច្រឡំអីអានោះគុំយូរក៏យើងជឿតែយើងទៅខកអើយទៅអើទៅយើងអ្នកគាំទ្រគឺក៏ខ្ញុំព្រឺអីទីបំផុតទៅគឺចុះចុះអានោះគឺអ្នកចឹងហើយគឺថាគឺយើងទៅចិត្តដែរណាយើអាលក្ខណៈដែលបីទៀតអត់ចឹងហើយគឺវាក៏ដាក់ឆ្នាំមុនដែរវាទុកតាមទឹកមានដែរណាតែគេក៏អត់ធ្វើដល់លើកត្រូវការរបស់នឹងតែតាមនេះគឺអត់ទៅដូចនេះដែលលើកត្រូវការចាប់អត់ទៅទៅចឹងហើយមនុស្សចឹងវាអត់ទៅទេចឹងទៅនៅតែដដែលអញ្ចឹងម្ល៉េះហ
ไปไปไปยังมาไปกูสลายนะเอามันกูอันนั้นไปที่กูอันนั้นแต่ไม่กินมือนี้มือแล้วบ้าเนี่ยจังบานมาแบบแบบแมนสมบัติเองก็ปิจารณาแมนแทนแค่ยืนอยู่ในกับกำลังตีสมอเป็นแบบบ้าสมปกเร็ดบันทายบ้าเย็นทางหายทางอุปนิยุรอดมันไตรเยื่อทมเนี่ยอำนาจก็ทมไหนไอ้บรรจักก็ทมถ้าเวียแต่เธอระเบียบนั้นตาเวียปักปออาเซ็กแต่เลือบองโอปิจิปรอดบรรทออบรรทออปิจิได้จีเนชนายอาจีถ่ายได้จีเนตอสู้ตามเจแดนนะจีเซ็ตในสัปไงนี่คือเนตอสู้ครั้งกระดาษสังโกจีนั้นคือทายังเคยจะได้หายสำหรับทีมมวยเสียหายหายในซอกรมสุขาหายในซอฮาสปีฮาสไปเนี่ยนั้นตาเวียไอเวียไอชลองเมโรนั้นตอนดาวกระดาษสังโกจีอนาคตมุ่นบอชนาวชนำปีกรดับบันไปเด้มาส่งเจิงโลกอุกเดรสแบบเยเวคมันตีมวยปีแซนนั้นส่งเจิงเมียนประสาทบันแผนเฮ้ยมาบ้าส่งโลกทางเยเวคมันตีปีช่วยผมไปมาส่งเจิงมาบ้าบ้าขอบคุณนะครับที่ปึกปูมือดาสหายมหันต์สังบาตาสันสันจมริบดาโพนตาเนี่ยสหายจีดในทางสมุทรจีดในทางสนามจีเจิงในยังยังเฮ้ยเนี่ยแบบกาปีเป็นแต่แบบชายชายเวียจะเมียนนะแต่ถ้ามันมาสักมือนี่มาสักมือมาแล้วไปจะต้องไปแบบแบบแบบลืมจริงกันอะโอเคแบบแบบใส่ใส่แบบมันเป็นเมื่อสักครั้งสักกายเมื่อตาตีตาไม่ไอ้จังใจแล้วรถดาวเปล่าเนี่ยแบบใครมันแบบไปจับกระดาษจนเอวมันโตไปสักจังกายดาวคนเดียวอย่างต้องจับกันอันนั้นตายบางคนเยอะเท่ากันสักอย่างอันนั้นจะดีจะรีบจำเพื่อคนมันไม่ได้ถึงจังอันนั้นได้แต่ละเมียก่อนเปล่าเมียจังไหนมันเจ็บสักอย่างเงินสักอีกระดิษฐ์ใส่กันนั่นอย่าจังแบบเอ้ยอะไรบางเรื่องจะการสื่อสารตายอาจีนอาจได้มั้งหยับสมจุดรีตาสัตว์ทายลึกเลือดสมาธิตีทีมีแต่ใจหายจะเจ็บมือเลยปีดมันคาดเอาการตกชั้นตาอัดประตูสแควร์เลยกวาดแบบสั่งจุดกวาดแต่ใจไม่กวาดทำดีเลยเนี่ยกวาดไม่ดังเอาจิตใจเอาขึ้นแต่ไม่กวาดจิตใจได้แต่กวาดจะเจ็บมือเลยแต่ตาคาดจะคาดจะคงใจกันนะแล้วมันเคยด้วยจิตใจสบายไม่จีบสบายมันมาเอาที่แต่ตายืนติดใจตัดหมดมือดึงคืนใจจะจับมันให้จังติดใจจะได้สัตว์ยิ่งกับสัตว์มีแต่ให้อาวุธมันคือมือตัวยิ่งตีที่ดันพัดกว่ามันไปตีคืนไหนถ้าเนี่ยเจ็บปวดอะไรมีประกาศมาเป็นสัตว์เลือดอะไรเนี่ยสัตว์อัตโนมัติก็สายชุบเนี่ยถึงไงแหละถึงไงจะได้ประตูเกี่ยวสักการะคืนนี้ถ้าได้ใส่ตีมีจังเต้าตัวที่ไม่มาหายที่ดันพัดตายืนยืนแบบรำตีแต่ถึงกระสีนั่นแหละมาอเมริกันกับหายังสมซื่อถ้าตายลูกกันสักาตัดท้ายมันเกี่ยวติดติดจนได้หรือคือจะมันไม่อดมีเจ้าไอ้ตัวจำสันจิตวิตากันสักาตัดท้ายนี้เป็นแสงการเอามันคือการจำสันตีแต่เลยมาตราคนแต่แต่ไม่คือเราไม่มาวิ่งคือตาเกิดตรงอารมณ์การกันสักานักเทียบได้ถี่เทียบนักเทียบขึ้นมาเดิมคือการมาแบบใบอาซึ่งมันเป็นแบบแสดงตามนั้นคืออันนี้ก็มาตามนั้นก็เป็นการกัดกัดเรียนนั้นชื่อติรัตจนอันนั้นหายมีประกูกิดมาแต่แบบเอิญแต่ก็ได้เมื่อครั้งกูคิดได้เมื่อครั้งหน้าก็ได้ออกครั้งแต่จุดมาแต่ก็จุดมามันเป็นสมัยตาปิจารณาซึ่งแต่ที่จะที่จะอ่านเพื่อถ้าอย่างเพิ่มเงินแต่สัญญาแบบแบบนั้นหรือใส่จำเลยคนมีตาก็มาจะแต่ในยุคที่ใกล้ใกล้ใกล้ต้องจะหายจะหายตั้งตัวต้องจังขาดเจ้าขาดนั่งอันนั้นยิ่งเมื่อยิ่งจิตเนี่ยนักเมื่อยจิตเสียหายที่ที่บริหารต้นอันตรายคิดแต่นั่งเมื่อยแต่เมื่อแบบเออแบบตั้งคืนแบบจะถึงครูจิตเนี่ยอันนั้นสมิตาพิจารณาแต่ที่แบบสมัยคนนะสมเอาคนลูกเวกมันที่มวยแบบสมเล็กมันที่พี่สมช่วยผมเป็นมันไทม์หายที่ผมก็เป็นไทม์ได้ปีเรื่องคณะปะสังครุจิตเลยนั่งค้างเนี่ยนอนเปียคณะปะปฏิจจุนนั่งปัดบานปากกาหายสับตุยได้นานได้นั่งก็จะบานปากกาหายสัตว์บันดัดบันดัดท้องที่มันสารเห็นในเย่ได้ปัจจัยปากกาหาขมีนสังครุไอเดียได้ปีโปรไอสอบไงนี้ประเทศอดเมียนสังเตรียมเตอดเมียนสลาจอลไอเตประเทศซ้อนติดซับซ้อนติดเทียบตานตรานตรูล
บางอุปจิตปรวัติยืนดาคาฮาเราซีไอบานตรำตรากรุบแหลกหน้าอันนี้ผมสมบัติแทนได้นะบ่าสมเชิงโลกเบียคมันปีปีบ่าสมเชิงผมเป็นบัติแทนแต่นังหายยืนบัญจับมร้องตาเวียนเมียงกาบกแตะตอนนังอ่ะไปแต่เลยชนะปะจังโครเชียเต้บ่าปีจับโลกหยับบัญชายเติร์นเนื้อสอลแต่เนี่ยได้ชนะอาชีพบรรทอนบรรทอนนังเวียไปแต่เลยนังเด้บ่าสมเชิงเมียนจะทราบบ่าบัติแทนสมเชิงบัญจับจำร้องมาจุ่มเพียรสันจุ่มเพียรแบบใบไส้แบบใบตา
ใจสุขเรื่องอะไรมีแต่พุ่มระบายเย็นแต่สุขจิตมาเลยมีแต่พุ่มมาได้จิตมาได้หมดพุ่มด้วยตัวอะไรยืนกับจิตหมายจังกับจิตหมายซื้อหมายตะกินยืนแอบหมายมันเป็นมาแล้วให้มันให้กันแต่มาเอามาการแอบแบบที่ไปกันมาความหมดยืนกาตุ้งยืนเอาอย่างใดกันนะจับยืนเจนหรือเอาแม่ที่นั่งรักแต่เอาใจกระตือกันเมตตาเรื่องที่มีแรงดึงดึงจานมาอายุแบบบางทีแต่มือต้องยืนยืนกันนะจับใจกระได้ความใจกระได้แบบยืนกันมาสมัยจุดมาแต่ไหนแต่นั้นแต่อยู่ใจแร้แต่เอ็งนี้แบบเป็นมาดูเปลี่ยนที่มือมันคือเอ็งแต่ยืนเต็มหน้าเด็กเด็กการเล่นเด็กการเล่นแต่ชุดจะใครจะเต็มหน้าอะไรมันดังเต็มหน้าแต่บุญมันดังเต็มหน้าที่ใครแต่ไหนถึงเอาไอ้จิตแท้นั้นจะจำหนูตาเนี่ยกลายเป็นออกนั้นหนูตาจำจามาดีนั่งก็ดาบไม้อยู่ความเปรย์แต่ให้เนี่ยมาเป็นจังความเปรย์ได้ไอ้แต่ปีริงแต่ไอ้เยอะปีแบบเอ็งมาสละมาดิ้นปีจีตระมาจากอ้อจิตแท้ยิ่งปีจนเยอะนะแต่ไม่แต่นั่นตัวมีตัวยืนแบบยังแบบอึดนะแต่บ้านมาเจอได้คือถ้าเยอะเหมือนบัดเหมือนบัดตัดดังนี้นะคือถ้าคือเกิดเกินเหมือนก็ได้การปฏิบัติในการปฏิบัติยังแต่แปลว่ามันจะการเปิดเผยชี้ระดับที่อีกเงี้ยระดับที่ถึงจะมายืนแต่มันเงินได้ไปแล้วที่สัตว์หายไปถึงจะมีอะไรหรืออะไรที่ตั้งติดก็ตกเงินได้ก็ตกอยู่ที่จำถึงออกแต่เงินจำนั้นยืนจะลำน้อยแต่ก็ตัดน้อยแต่แบบเอาแต่เยอะแบบยืนอะไรนิดสมเงินจะก็ตัดน้อยแล้วยืนเจ็ดมาเจอมาริมใบตาที่เราแอบยันสักตาคือมาในมือยืนกันแม่เอี่ยแต่ยืนจักจักยืนกันแม่แต่หาจุดได้แต่ตอนนี้ผมรู้แต่ถ้าเวียดขัดเม็ดหนึ่งหนึ่งกาสบายกาบันสักกาไอ้น้อยมาแล้วแบบตุ๊ดนะแล้วสมัยแบบไม่ดีเลยคุณจันมีตาตึ๊ดตื่นขึ้นมาตึ๊ดนี่ตึ๊ดมาแล้วยิ่งเริ่มมีตาเริ่มเป็นลมขึ้นมาคือแม่ตาตะคือไอ้ที่ยึดกับไปกับมือเขาแบบชอบยึดกับไปจีตามเนี่ยมาดังแบบท้าอยู่เลยแต่ออกมือมันไม่แบบมันมีแต่พูนยิ้มตีทูใส่มือแบบย้ำซ้ำมีแบบแบบมันแบบกูที่ไอ้กูแบบชอบแบบกูมือเราแบบแบบชอบแบบแบบใหญ่ไอ้สบายใจอะไรมึงแบบมือแบบเนี้ยฉันจีตาอาดมันช่วยสตาร์มีแต่พูนยิ้มหรืออย่างนี้ได้ตาแต่ตาตาแต่ตาแบบยืนจังตาแบบมายืนไม่ตาเลือดกับลมหายมันจะแต่มาตาใจจึงคือเกิดอะไรจังอันนั้นเป็นตามันแรงจิตตาดับตาอยู่สัมผัสกันมาบ่าซึ่งเอาคนลูกองค์เทพได้มีสักช่วยดูบอลหายนังจูนดาวบอกโอปิจิปรดยืนดอกวักใบเอาบอกโอนยืนเครียดทางกะบักนอตหายนังกะเงืบได้ยืนบานยืนเครียดมารุยหายตาลูกเยอะขมันจีจีมีนอยู่บอลช่วยประดับพญาดาวบอกผู้ปิจิประดับยืนอย่างคล้ายมันพอดได้ปีกูยืนจิตดาวเปลวบอชนะฮะบ้านสมชื่อแต่คนแบบที่จำใจที่สมเนาแมนเชียร์แมนเอลปิจิประดับแมนแกรนแมนเซอร์คือไอ้เอ็นจีอาร์บรูนคือตัวแต่ยืนลำบากรูนคือตัวจึงเราแต่งติดจีนตัดเยื่อมีแมนมันแมนตัวมีตะปูยืนมันแมนตัวไอ้ยานตัวยึดบังคับมือเฮ้ถ้าสมัครยึดเชื่อจีนมาไอ้เนี่ยมาหาจีนจีนมายึดบังคับเฮ้ไอ้ยึดมันคู่แค่สำนักกำลังกันให้ก็ตัดแบบยาและมันมันเลยปฏิเสธยึดมันปฏิเสธสมัครจีนมันต่อไปที่ตัวยึดไปแต่ร่างน้ำรูปแบบเนี่ยดังสัตว์ประจำที่ประเทศมาลีมันเป็นสัตว์ประจำที่ชื่อว่าตัวช้างธรรมชาติมาลีบัตรธรรมชาติแต่เราไม่เป็นเรื่องการแบบสมองคนสมองคนบาดโลกเวียดมันจังปีบาดจิ้มไส้คือโลกของเรศหนึ่งโลกลีลาเฮ็ดแต่สับง่ายกับปงแต่รู้ในประเทศเบสิกบ้าขยมบาดห้องจักรบารมีปีประจุขมายปีภูพลุกประจำรอบราชสันตานเสด็จมณีพุทธสมออกคุณหนึ่งสมจูนปอนเนี่ยปีประกอบดาวจักรได้สับเดิมครุปประกาศดอกซีเมนต์บาดจัดซุ้มจากออกนี้หายยังคำปรังดำใบรกริชรกเชียวบายดอกสายหนึ่งปฏิกิริยาหลังวิ่งบ้าสมออกคุณสมจุดเรียดอ่ะเออ
ស្ដាប់នាទីសិភើរឿងអង្ការជាណណានិពន្ធដោយអ្នកស្រីគឹមធីអុយហើយយាយទៀងដោយមានលោកសានសវិតជាអ្នកអានចាសូមស្ដាប់ដោយមេត្រីភាពបាទជម្រាបសួរអរលោកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានជួបគ្នារងទៀតនៅក្នុងនាទីអានសិភើរបស់លោកយាយទៀងរឿងអង្ការជាណណាបាទថ្ងៃនេះសូមបន្តវគ្គស្ដីពីការសម្លាប់យុវជនចល័តដើម្បីបំបត្តិផ្ោះតាងក្នុងខែកញ្ញា1977ក្នុងពេលកំពុងចលាចលសម្លាប់ខ្មែរក្រហមដែលមាននិន្នាការខ្មែរវិវៈស្រាប់តែមានគណៈកម្មាធិការជាន់ខ្ពស់ចំនួន12នាក់ចុះមកពីអង្គការលើដែលត្រួតពិនិត្យនៅកិច្ចការផ្សេងៗដែលប្រជាជនកំពុងបញ្ចេញបលីកម្មរួមនៅភូមិកង្ហតនៅពេលដែលកំពុងពិនិត្យការងារធ្វើទំនប់ទឹករបស់ក្រុមចល័តដាច់ខាតចំនួន50នាក់មានបរិសមានតូចល្អិតចេញមុខមកសួរព័ត៌មានផ្សេងៗផ្ទាល់ពីពួកចល័តពេលនោះមានខ្យល់បក់មកយ៉ាងខ្លាំងបណ្ដាលឲ្យជ្រុះមួកពីក្បាលបរិសនោះញ៉ាំងឲ្យយុវជនទាំងអស់ភ្ញាក់ដោយឃើញមុខបរិសនោះជាយួនក៏លន់មាត់តិចៗថាអើយួនទេតើពេលយប់មកដល់មានឃាតករអាចកំបាំងមួយក្រុមយ៉ាងច្រើនកាន់អាវុធគ្រប់ដៃចេញមកពាត់ផ្ទះក្បឿងមួយខ្នង3ល្វែងស្ថិតនៅជាប់ខាងត្បូងមាត់ស្ទឹងកង្ហតដែលមានយុវជនចល័តទាំង50នាក់នោះសំណាក់នៅពួកឃាតករចាប់ចងយុវជនបាន49នាក់ហើយយកទៅសម្លាប់ចោលទាំងអស់យុវជនរុំមានភពវាសនាបានគេចខ្លួននៅពេលនោះហើយបានអាងប្រាប់យាយទៀងដោយផ្ទាល់មាត់ពីរឿងនេះនៅខែធ្នូ1985នាទីក្រុងប៉ារីក្នុងខែកុម្ភៈឆ្នាំ1978មានយុវជនចល័តដាច់ខាតមួយក្រុមចំនួន200នាក់កំពុងបុកបែនស្រូវនៅស្រែវាលទ្រាស្រាប់តែមានគណៈកម្មាធិការជាន់ខ្ពស់ចំនួន14នាក់ចុះមកពីអង្គការលើដើរត្រួតពិនិត្យស្រូវនៅពេលនោះមនុស្ស3នាក់ដើរមកសាកសួរផ្ទាល់មាត់ចល័តអំពីលទ្ធផលស្រូវយុវជនទាំងនោះក៏លាន់មាត់ដូចគ្នាថាយួនទេតើនៅពេលយប់មកដល់ពួកយុវជនកងចល័តទាំងនោះត្រូវគេពាត់ចាប់យកទៅសម្លាប់ចោលទាំងអស់លើកលែងតែយុវជនម្នាក់ឈ្មោះធដែលបានរត់គេចខ្លួនរួចហើយបានជួបប្រាប់យាយទៀងអំពីរឿងនេះដោយផ្ទាល់មាត់នៅក្រោយវត្តរំដួលក្រុងបាត់ដំបងនៅខែឧសភាឆ្នាំ1979ស្ដីពីកលល្បិចសម្លាប់ខ្មែរមួយបែបទៀតនៅពេលដែលអង្គការចូលមកលុកលុយប្រទេសខ្មែរភ្លាមអង្គការចេញបញ្ជាឲ្យប្រមូលអតីតជើងឈ្នួលទាំងអស់ដើម្បីបង្កើតជាឃាតករពិសេសបំពាក់អាវុធឲ្យភ្លាមរួចហើយញុះញង់ឲ្យបាញ់សម្លាប់អតីតចវាយនាយដូច្នេះខ្មែរជាច្រើនក៏ត្រូវស្លាប់ដោយសារកលល្បិចនេះឧទាហរណ៍គ្រួសាររបស់យាយទៀងនៅថ្ងៃទី24ខែមេសាឆ្នាំ1975យាយទៀងនិងស្វាមីនិងកូន5នាក់ចាកចេញពីទីលំនៅសំដៅទៅមាត់ព្រៃរនាមខាងកើតភូមិកាច់រទេះក្នុងកងបឹងធំសហករណ៍ព្រៃតូចតំបន់4ខេត្តបាត់ដំបងយាយទៀងនាំអ្នកបម្រើប្រុសម្នាក់ឈ្មោះសរួនអាយុ13ឆ្នាំយកទៅជាមួយផងខែកក្កដាឆ្នាំ1975អង្គការចេញបញ្ជាឲ្យបំបែកសរួនចេញពីគ្រួសាររបស់យាយទៀងបំពាក់អាវុធឲ្យរួចក៏បញ្ចូលក្នុងក្រុមឃាតករពិសេសក្រុមនេះជាក្រុមអតីតអ្នកបម្រើដែលត្រូវគេញុះញង់ឲ្យហក់លោតសម្លាប់អតីតចវាយយប់ថ្ងៃទី3ខែតុលា1975សរួននាំមិត្តមួយក្រុមកាន់អាវុធគ្រប់ដៃជាឃាតករសម្លាប់ចវាយរៀងរៀងខ្លួនរួចហើយមកកាន់ខ្ទមយាយទៀងសរួននិយាយទៅមិត្តមិត្តរបស់គេព្រមទាំងលើកដៃចង្អុលទៅយាយតាហើយនិយាយថាសូមបង្ហាញមិត្តមិត្តឲ្យស្គាល់នេះយាយទៀងតាត្រីសូមមិត្តមិត្តទាំងអស់ជួយការពារយាយតារបស់ខ្ញុំផងនិយាយបានតែត្រឹមនឹងសរួនក៏លាយាយតាបណ្ដាមិត្តមិត្តត្រឡប់ទៅវិញចំណែកឯក្រុមឃាតករពិសេសទៅជាស្រឡាំងកាំងក៏បើកភ្នែកធំធំសម្លឹងមើលមុខគ្នាប្រស្មានតែសរួននាំពួកគេឲ្យមកជួយសម្លាប់កំពុងតែឆ្ងល់យ៉ាងនេះសរួនក៏បន្លឺសម្លេងឡើងថាបណ្ដារបស់ខ្ញុំឈ្មោះអាអូន
ายุบันดับชนำจีโดนขย่มนำโยกมาอ่อยเนื้อบำรายยีเตียงจีทโนหนึ่งประกาดกัดเตรกายีเตียงตำนุบบำรงไทยตัวมาได้ขย่มโดยกูนบังเกิดบานอายุมาไฟชนำเกิดเรียบจำซ้ำพกุมมาได้ขย่มหนึ่งอปุขย่มขย่มการมาบานอายุดับชนำก็สมะจัดมาร้อนเนื้อจมูกวัดโดยจีเย่หนึ่งตาระบอกขย่มบังเกิดเนี่ยจังปีนี้ตุ่มนุกบำรงบังฮัดบังเรียนขย่มอาเจมเมอร์สเซียสอละคือเพราะแต่หายนี่ฮะบานจากช่องเลือกได้สำหรับก้อนเหม็นรวยเต้เรื่องสรุนได้เชียร์อาทิตย์เนี่ยบำราเหม็นบานสำหรับจะไหวยังเอ้ยคณะกรรมาธิการบังทมตั้งมูลพิยาพะเอลบากองประชุมเชียร์สำงัดมือรุ่มปิดนาทีประชุมเคยเหม็นมิดล้ำเชียร์ประเทียนมิดติดมิดยินหนึ่งมิดเฮียเนี่ยตั้งบุญเนี่ยเชียร์อาทิตย์ชาวเปรย์ทรัพย์รอนเอาแต่ขนมเปรย์รอนิมไอ้เหล่านี้องค์การจัดแต่งตั้งเจ้าคณะกรรมาธิการกองสลบให้เจ้าพิเศษเจ้าดำนางระบอองค์การกรมนี้เฮาสรวนมักสู้โรคไฮพอลเม็ดล้ำเป็นเจ้าไอสรวนคลายการสมตรังสรวนก็จับอัฐาธิบายสรวนก็จับอัฐาธิบายเจ้าโฮให้รวยก็บรรจับสกเรย์ถาตัวใบหกใบตึกก็ยอมโฮบรวมจมวยเยตาได้ยอมเฮากัดตั้งปีเจ้าเยตาตั้งตาปิโตยเมาเม็ดล้ำบัญชีไอ้สรวนคลายบรรทายปีชีวะประวัติบอกรู้ในฉบับเลยลูกคลายจับเม็ดติดก็บรรลือล้างโดยพิยาตาบ่าไอ้จังเม็ดไอ้จะโกนอาโอนเอาภูมิไพรโตยนุรื้อสรวนบ่าพเนกสำลังเม็ดติดบันเต็กรู้ชายตาบ้าเม็ดติดยกได้องแอลกบาสรวนรู้ก็ส้มบัญชีอยู่บอลน้ององประชุมท่ากาดาสรวนเป็นบ้านสำหรับเม็ดตรีหนึ่งใหญ่เตียงนี้จะกาส้มรุมนะย่อมสกัดเมตรีฉบับละหายได้รอดนาวดอสับไงนี้ก็ได้สาตาสับรัสเทอร์บะเมตรีเมติดรายรับเทียธาหนุ่มชนะมาเป็นประมุนร้อยหกสิบพรัมย่อมมีอายุมาเพย์พรัมชนะหายบำราปะครองไพรรุนิมนาเปิลมวยนู่ได้สาปัววีนดอกไงย่อมชื่อจกจับครองปัวอย่างคลั่งสังได้ดังห้ามเม็ดคลาคลาก็ดักย่อมโยกมาเอาหนุ่มเตะกับน้าในไอเปรย์โต้อาโอนเจมาได้ระบาดสรุนหายแต่เท้าเจ็บบ้องเจ็บโดนมวยระบาดย่อมก็ล้างลานชนัวเจ็บประยับสมดาวต่อการเปิดทมไอกรองบัดดมบ้องสมปึงมิตรีมิตรีก็บางลานเตอร์ขลุ่นหมอกดักย่อมโยกต่อการมันตีเปิดทมเพียมเวชบันเด็ดสมรักเวียกัดโยกนายนุเจงเติงลุจีสรูบุลหายกันนะมิตรีก็ดักย่อมหมอกเตะนภูมิไปตัววิ่งมันตายเป็นนอเซาเกิดอ่อยปรักย่อมจำนวนปีปันเรียลจมูกเขาเอาดักย่อมเปะจบหนึ่งครัวนี่เม็ดติดในเย่บรรดาลัดเอาบรรดาดำใบบางหายสละสนามเนาหนึ่งปัวเต่าอ่องประจุมเป็นโนเม็ดลำได้กำปองสเตรชิมบางพเนกระหอมทลายบายสำลังมุกเฮตะกอปีเนตีดคือเม็ดยินหนึ่งเม็ดเฮียดำใบซัวอยู่บอลเม็ดยินบายมุกกิจเจงปีพเนกเม็ดประเทียนลำสำลังไพรโรเนียมวยสันตุทมเติบโรคเปียกเขินชลายเตียงระดับระดับถาเปตรีเมียนเจ็ดสับร้อนนะน้องเปลเมียนสังเกตมขยมเนาแต่น้องไพรโรเนียมเต้เนาเปได้ครัวซาร์บักยมชื่อเมตรีแต่งแต่ช่วยเพียบาลที่นี่เปโนเมตเฮียสำลังมุกเมตยินอย่างดาวกระหายจะที่บมพดรวยลันมาถาฮึเรหายเนาสงิมกะละเตสานุมิดกังบุญเนี่ยนี่กำปุงโจ้ได้สำหรับประเจจนทำไมขนองกองบังทมอย่างวิวะจำนายไอตาตรีหนึ่งเยเตียงวิ่งบันรวยคล้วนมวยเกลียดโดยซาสรุนเปิลองกาบัญชีไอประมูลโยเทียเขมงเขมงยกตัวลดดำอ่อยสลับโยจนสรุนมันเท้าตัวตัวเตรุนกรรมหนึ่งเกได้เปิลยวนโจลมาเรียตบ้าประเทศมาเวียบากบอลานเต้าประมูลกรมสรุนได้เซซอลนรกนำโยกเต้าบมเปะอาวุธอ้อยรู้บรรจุขนองกองกำลังปะเดวัดกัมพูชีชีวิตเอากาดอลอ้อนี่สรวนเพียเยี่ยมดาสูโรกยีเตียงสรวนบรรจุยีเตียงเราทั้ไงติใบคายมีนามาปันประมูลร้อยแปดสิบเรากลายวัดลำดูลในกรงบัดลำบองอยู่จนสรวนสำรอดตึกพเนกอันัดยีเตียงระบาเวียนนะพร้อมแต่งยุ่มเศร้าสดายตาได้เหมือนไอ้กิจจาพิการสำลับระบาองกาบานบายลิงเงยด้วยหายสรุนเอาอรุยสมเปรียเยติงจะชาวตึกใดกัมพูชีต่อการประเทศไทยดำใบกิ๊กมันบุกรายยุนต่อติด
ียมอุ้งตาคือกามันจัดตอนสมสมใจใส่ควงบมพันจุ่มห่อปังด้วยวันสมูหาเตียบรึงปังรอจนเลิกคลื่นประกวนรอไล่ทั้งจนบันไม่ทั้งก็รึงปังรอจนจุ่มรึงจะละนาพลันสักคำต่อครั้งបាទភាគទី1ចាប់តែត្រឹមនេះបាទខ្ញុំនឹងបន្តអានភាគទី2ដែលមានចំណងជើងថាតើទ្រព្យសម្បត្តិពេញស្រុកខ្មែរតើណាអស់កុលបេយួនហាណយសម្រាប់កម្ចីខ្មែរនៅកម្ពុជាក្រោមគឺនឹងចាប់ផ្ដើមពីជំពូកទី15តទៅសម្រាប់ថ្ងៃនេះខ្ញុំបាទសានសុវិតសូមអរគុណលោកនាងដែលតាមស្ដាប់និងជម្រាបលាបាទលោកនាងច្បាស់ជាធុញហើយដែលខ្ញុំនិយាយដដែលដដែលថានេះគឺជាល្បិចចាស់គំរិលដែលយើងវាបានប្រើក្នុងការលេបទឹកដីប្រទេសជិតខាងមកពួកអាកន្តោបវាលេបកម្ពុជាក្រោមក្រោយដល់វាបានលេបចម្ប៉ារួចស្រេចបាច់ទៅហើយនៅឆ្នាំ1673ហើយចាប់តាំងពីឆ្នាំ1623គឺក្នុងរាជព្រះបាទជ័យជេដ្ឋាទី2យួនបានចាប់ដើមលេបខេត្តខ្មែរនៅកម្ពុជាក្រោមគឺយួនវាប្រើល្បិចតែមួយលេបដីខ្មែរដោយដែលវាបានប្រើជាមួយនឹងស្ដេចចាមនៅឆ្នាំ1307គឺវាលើកូនក្រមុំរបស់វាឲ្យស្ដេចខ្មែរហើយតាមរយៈនំអាកោយួននោះស្ដេចខ្មែរក៏អនុញ្ញាតឲ្យយួនចូលមករកស៊ីនៅក្នុងខេត្តមរានិងព្រៃនគររួចហើយសន្សំសន្សំពីឆ្នាំ1623ដល់1860ផ្លាយគឺវាប្រើពេល230ផ្លាយឆ្នាំប៉ុណ្ណោះដើម្បីលេបយកខេត្តខ្មែរទាំង21ហើយនៅថ្ងៃទី4មិថុនា1949លបងបារាំងចំោះស្រួយក៏លើកកម្ពុជាក្រោមឲ្យយួនរួមទាំងកោះត្រល់ផងជាផ្លូវការធ្វើបបភាគីកម្ពុជាបានធ្វើការតវ៉ាយ៉ាងខ្លាំងក្លានោះក៏ដោយប្រវត្តិនៃការលេបប្រទេសដតីរបស់ពួកអាយួនកន្តោបមានឲ្យឃើញច្បាស់ទេអស់ពីយកស្រុកចាមវាវាយកស្រុកខ្មែរគឺខ្មែរក្រោមឥឡូវវាបានលេបឡាវហើយក៏កំពុងតែព្យាយាមត្របាក់លេបកម្ពុជាកណ្ដាលមួយទៀតវាបានព្យាយាមប្រើកម្លាំងដើម្បីលេបកម្ពុជាកណ្ដាលមកច្រើនដងហើយតែធ្វើទៅមិនទាន់បានសម្រេចទើបវាត្រឡប់មកប្រើស្នៀតចាស់វិញគឺប្រើពេលវេលាលេបកម្ពុជាយួនវាប្រើពេល366ឆ្នាំគឺពីឆ្នាំ1306ដល់1673ដើម្បីលេបចម្ប៉ាទាំងស្រុងហើយវាប្រើពេល326ឆ្នាំដើម្បីលេបកម្ពុជាក្រោមពីឆ្នាំ1623ដល់1949ដូច្នេះវាមិនបាច់បង្ខំពេលពេកនោះទេក្នុងការលេបកម្ពុជាកណ្ដាលដែលតាមខ្ញុំគិតគឺវាចាប់ផ្ដើមពីឆ្នាំ1970មកជាមួយនឹងការអំពាវនាវឲ្យខ្មែរចូលព្រៃម៉ាគីរបស់ស្ដេចសៀនុដែលការនេះបានបើកដៃឲ្យពួកអាយួនកន្តោបចូលមកលុកលុយកម្ពុជាក្នុងនាមរបស់ព្រះអង្គពីឆ្នាំ1970មកដល់បច្ចុប្បន្នខ្វះតែ3ឆ្នាំទៀតក៏កន្លះសតវត្សទៅហើយយួនចូលមកធ្វើកូនពូនជាចៅពីពេញប្រទេសក្រោយដល់អង្គការលើបានបញ្ជាឲ្យសម្លាប់ខ្មែរស្ទើរពីអស់មួយនគរទៅហើយនោះតែបែបនេះ100ឆ្នាំទៀតប៉ុណ្ណោះកម្ពុជាក៏នឹងពេញទៅដោយពួកយួនបើខ្មែរមិនឆាប់រិះរោចវិធីទប់ស្កាត់លំហូររបស់យួនតាំងពីពេលវេលាទេនោះបាទយើងអរគុណបារាំងអរគុណបារាំងដែលវាបានជួយទប់ស្កាត់មិនឲ្យកម្ពុជារលាយបាត់ឈ្មោះបាត់រូបពីផែនទីពិភពលោកព្រោះសៀមពីខាងលិចយួនពីខាងកើតវៀតណាមគ្នាត្របាក់លេបទឹកដីខ្មែរដូចវងចចកជញ្ជែងស៊ីកូនក្តាន់តែក្នុងពេលជាមួយគ្នាបារាំងគឺជាអ្នកនាំមេរោគយួនចូលមកប្រទេសឡាវនិងកម្ពុជាព្រោះបារាំងវាពេញចិត្តនឹងប្រើយួនដែលពោពេញទៅដោយពុទ្ធបុត្រតែឆ្លាតវាងវៃខាងបោកបញ្ឆោតជាងមនុស្សឡាវឬខ្មែរដែលមឹះតាមមិនទាន់គំនិតវាចវេររបស់ពួកអាកន្តោបនោះឡើយយើងនៅចាំបានថាក្រោយឯករាជ្យមានយួនកាន់ការនៅគ្រប់ទីកន្លែង
dân cứ nhóm nâng, nhóm chăm ban bà. Tôi chỉ khăn ông, phía bà râm rê chứ vén có miền dùn phơ ca nọc nông nụ. Vụ mê ca, nâu tra vô bùi bích sất tà dùn bà. Nông xa mai xung cung, miền chú bạp hà miền ao dùn cho xin chết chứ khmai. Hai xa mai xa thiê rà rật khmai, có miền ca rơi ơn, bà chăng dùn, đòi bình đánh dùn trên phía sọc. Nà phây xam xa mờ nét. Hai miền trao nét tiết đã trâu xùm lắp chào rồi. Tiếng đòi phụ rật ca xa thiên nà rót. Tiếng đòi phụ dùn bố đôi. Để chôl mọc chúi xa đại xe nụ bà chăng luân nấu. Vì xùm lắp tùm bây tùm lẽ cầm hóc mà lỡ khám ai. Rồi con nà, dừng đăng thả dùn ông ca lỡ. Bạn đất chinh chun dùn xe xó. Bắp mà phê mờ nét dốc tổ sổ dùn vinh. Nằm bây túc ai khám ai cơ hôm. Xùm lắp khám ai. Chùm nuốt bùa viên. Chỉ mỗi nâng, cả chôn lúc lùi, phần Campuchia nó chân lọt năm mà phần phần buôn rồi chất sập phần buôn, nâng mà phần phần buôn rồi bài sập phần buôn, dùn bàn hô chôn mà Campuchia mà đoàn tiết, mà đoàn ní. Đâm bây rõ nấu hai tăng tì ảnh nát tì mùi rồi hôn màu, dùn bàn bằng to hô chôn màu ếch chọc chô, bố bù ạ khoang bàn tù tùl bình chìa bì chô vài nê dùn rồi bỏ bù vía, ở dốc chất túc đạc, cả bìa. Nâng đó, xùm rùa cá, đó là bố ảnh cơ chân dùn tầng nốt nấu Campuchia. Tám cả bánh bảo mạng rồi bảo dường, dùn nó sẽ rộng khmai, miền trả hơn chương ở vây, đó là khoang về ác ác ngài nà. À lời đi, ảnh cơ chân Việt Nam, đã nơi sọc khoai, miền trăm bằng đọt bơn nè, bà nô. Còn bơn bảo bây bơn nè, bà nâng, lô ai thầm miền buôn liên cả lạ, nơi sọc khoai. Ảnh đã về thà mình đọt bơn nè phòng núng. Vì chết thật thà tàu tế, bởi gần tàu nâu lươm bánh cơ bào vía, có miền chiêng đọc mơ nẹ tàu hơi. Vì miền đà nơi bị lươm cơ bào mà, trong xong bị dây đời tâm, bởi thà chân ai bị dây tâm tới tâm mơ, mà tâm tới tâm mơ nhưng tới dây tâm. Hãy dây ở bị dây chút quay bạn đừng, con to Việt Nam nơi cầm bị dây chiêng đọc mơ nẹ. Ở lô này nên mình đã sạp chế tì cổ rập án, cả biết ngay môn trong bát bàn lươm dô bà sát bà lục prạc sở rây vút, nâng lô thách ngọc thách. ประเทศปฏิบัติในสหพันธ์ขมายกัมพูชากราวมต่างปีเนี้ยมาจับสายขนมในตีปีนี้ปีโน่ระบอกย่อมจำพวกสัมผัสระบอกย่อมจะมวยนั่งโลกไทยงกไทยเมียนปฏิกรรมปีขมวยมาเนี้ยชั่วไทยไอ้ก็มันดังเด้กีธาย่อมบรรดาไอ้โลกประเทศไทยงกไทยในเย่บ่มพลาโปรโลกเมียนประสาธาเนี่ยจูรวมตีเวียขมายกราวมกาปีไงตีพรำใส่หา แนวมงเรียลขาดเก็บใบประเทศแคนาดานุ่งเมียนเนี่ยโจรวมประมาณใบปอนเนี่ยขโมยนี่เวทาย้อมเป็นบานบําเพ็ญตัวเนี่ยตีเจเนกับไซด์มันเจ็บเตียงตรวจจำนวนดันเมียนประหารเจียปรำรอยเนี่ยแต่เป็นโน่ขย้อมก็ปรับตัวทาขย้อมถือการแต่ไม่ไอ้เมียนเปรย์นะแต่เช็คไอ้เตียงตรวจพองไอ้พองไอ้มียางเตี้ยขย้อมเชื่อทาจำนวน ใบปอนนึงเตอร์ตาตาไต่พ้องปลอกยำทรัพย์ตะโจรวมบนขมายกราวนึงมาดองจะปีดองต่อหายยำมันดังทาโลกขมวยทัดไอ้นึงทรัพย์เต้าหรือก็มันทรัพย์หนูเต้แต่ถ้าเมียนแต่ปรามรวยเนี่ยนุประหายจีเต้าปีเปิลปรึกไอ้หนึ่งเมียนมนุเต้าเต้แต่เป็นหลงเงี้ยหนึ่งยุบตามธรรมดาเมียนขมายตะโจรวมรับปันเนี่ยคือไอ้จังเมนบ่าเพราะถ้าปะลาวัล ทมตุเลียนะเมียนมนุษย์แต่งไม้แต่งการนาดยังตัวเล่นเจริญดังไม่เอชบ้าทำเมียนขมายกราวมตัวจูรูมจราเมนย่อมบันซาซูเหลือเซิงสินทอประเทศสาขาสหพันธ์ขมายกัมพูชากราวมในมงเรียลให้โลกปรับย่อมดิฉันไงบ่ย่อมซ้อมส่วนติดย่อมซ้อมส่วนติดในการการพิธีบนนึงเมียนมนุษย์จราเนี่ยมนุษย์ไปใบปอนนะครับบ่ ยังนะเจ้าเนี่ยนานุธาแต่ปรำรวยเนี่ยเป็นหนึ่งแม่กิธาต้องไปกินเจ้าธาต้องตั้งตามธรรมดาบนนึงมันนึกเตาจราเมนมันนะบาทเตาเจริญปันชนำนี้ยืนเดลมันนึกว่าอ่อนเจ้าไปนำเตาไปสาวมันเปลี่ยนกิจกรรมหนอบ่านานะอ่อนเจียงชามเตานึกใบปันไหนบ่าไอ้ไม่ยึดดังนะใบปัน ยังใบปอนได้ยังดังตามล้านบ้องตามจำนวนล้านนะบ้าตามจำนวนล้านตามจำนวนล้านให้ตามแม็กกี้ลูกสิบวัน
hãy tạm thơm mà đá dư là nghĩ mình chắc bạn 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 màu trả lời mình chắc nhé bạn mình nghĩ mình một môi trường bờ hàng cam thi hàng sát ná rồi sẽ nắm về mình sau miền đi chạm đơn phải chỉ tôn thì mong muối tờ đo mong mong buôn mong bẹ mà nó được môi trường về chặt chẽ bà ok nên à chạm slide top thôi nên à làm bảo cảnh như vậy thôi chấm chết tập mình đau ai lúc này thành ngọc thạch cả tha bảy phần nè anh na người ta làm đào phạm rồi phong người ta anh việt tấu là mày em có phạm về ta anh bảy giờ tấu về bực tiêm đấy kiếm thằng sao bị đê ừ nè kỳ tha nó là kỳ tha nó kỳ chết là tha tấu rồi lại kỳ tha tha luôn thơ bản bán ấy miền đi chẳng chết là tha lắm ha mà ngày nè tháng tam nhom vừa mới ở nông địch như bòn suộc nhom nắng tam nhom mới rồi mình comment bên na kéo bị nẹt nhẹ đi chứ chắc là như vậy phẩm phơi như vậy khi hao tha mình khôi chứ mà thì là mình tập bỏ nó ok chẳng riêng riêng chẳng riêng này riêng cái nạn cam ca nắng cái sầm rách thằng mấy nó cam ca nắng nhóm mình cho bạn để ngày nung khi nhóm rồi bố khi nhóm nẹt chặt chẽ khi nhóm cứ tập đi cái ca riêng phần khi nhóm nóng na ấy đó là hàng cả đặc cam ca cắt ban trượt chung khi nhóm cắt thì chỉ khi nhóm tấu khi nhóm mình cho bạn là chuẩn bị nguyên đăng bé hay khi nhóm là mình toàn ban số lục thải ba chân chuẩn bị từng ngón nướng đây là lưu số nướng thà gà bị cái nạc cam ca sầm rô sầm rùa gà bị khai buôn nóng có dương ban chế nè đây chất dương chất chơi hàng cái nạc cam ca bị vớt bay nằm đập nẹt nướng thà dương một chế nè đầm bay dương mùa sầm nọt sai sầm hoa gầm miên tay hà yên to to tiết hay bây giờ luộc nè ban hay đại dương kỳ hào tha thì chi nè ban là mấy anh nắng tầng chén hay dây tha lộ nắng sầm rải đò thằng ngày đò tha thì qua ngày thì xem khai bằng bảy nắng mò chơi mà chụp chung khné ngày bà tha phục anh nắng thì ăn mò tí anh nắng vào dương tha sầm rải đò ta bị cha bị chung bị chạm năm hay bị chung bị chạm năm bậc kỳ mình phụ ông chùa luôn thì mỗi tiết nắng dương kết cái cha bình dương khai ná khai ná bị chung bị chạm năm khai ná bẹ cả đã khai đập pi đập pi nữa đập năm nữa ba ok dân dân này đã dừng riệp chom thư bị thi bồn nó dừng hào chmua ấy bồn nâng bồn xa mà ký bồn xây ngoài cào nè bồn ngày mình mấy nâng bà bó ngày thì pram nè ngày thì pèm nâng bà thiên bà bó thân nằm nê đã dừng đắc dừng tha thì viết mai cào mê thập khung khí nhom thì viết mai cào nè ok hay nè ơ bà man tớ thư ơ lùi chả thế riệp chom nâng lùi đã dừng chẩm nái nâng ơ chiêng mà mớn bó chẳng nữa hai bàn màu vinh xa thế bàn dương nằm nâng bàn hội khuôn dương kỳ hào tha sao ca đây định hỏi nằm nâng mình bàn sau đôi thì nằm mình muốn đi thì của ấy dương nằm mấy thi đặc ra nâng mình rõ bàn bàn nâng nâng ở sân nàng mẹ chế nâng nâng nằm nâng บางเรื่องระบบสหพันธ์ขมายกัมพูชีกล่าวก็โดยจะเรื่องขมายต่างหลายเวียโปปิงต่อได้ปัญหาเหมือนเจ๊จับมันดังท่าเวียเจ๊กัมพีเวเรียไว้ระบบขมายเยอะหนุ่มเต้ได้จ้าจ้าจิตงวบเรื่องเรื่องครัวต่อให้เราเทือกเรียกกัมพายมันได้เอาวิเชียกรอบกบาลบานมันจะเหนื่อยนายสอนุบางยมมีอำนาจมีอากุมเกียรติหรืออิทธิฤทธิ์เอาไว้แต่เปรียหลกหาม ขย่มจะบ้าเจนังเทอร์ไอปุ่นได้โยลจรลอมคือปุ่นเนี่ยวงเวงเพลาต่างหลายไอเก็บเนกคลื่นดังข้อดังเตาหลางยังกำปองแต่คว้าทอนเทียนมนุษย์สำหรับต่อสู่พ้องเนื้อเมียนมนุษย์เลิกเกิดชลิดโอกาสมังกอปัญหาแถมเตี้ยเรื่องนี้กลวยอสำนาจบ่ายมสังคมท้าสหพันธ์ขมายกัมพูชีกล่าวนั่งโรคเพลาเจนบานละอ้อลูกในเนียงเมนสดับจิตีกรุบรับอ่านไงนี้ กัญญาดาราวีระบบโลกในเนียงได้จิตขมายมันเนี่ยมวยกะลีปีเนียงที่สุวรรณท้าได้ขย่มมันดังเจียหนึ่งปอร์เนียเนียงนี่อาเจียมมนุษย์โดยมันได้หนุ่มเต้
บาดาราวีบันปราบชมทาโลกพรมวุฒีปีรัฐอิลลินอยส์โลกบันโจลุยช่วยกุมโรงบากห้างลวกมันลายพลายเชอร์ระบอกาสิกอขมาดาเป็นปราสารเทียดคีมีพร้อมแต่งสนาดไดสลปะระบอกยูเวจนยูเวนรีขมาเจ็บประปีร้อยดอลลาร์ชมสมอนุโมทนาบนกสอลช่วยเชียดเหล่านี้ระบอบโลกพรมวิธีดาวตั้งแต่ช่วยวิชูขมาปิภพโลกเยอะเมาระหดนู่มาชมสมจุมเรียบบองโอนรวมอดำกระเตะถากัญญาดารวีบานอดตื้อเพื่อจันกราวระบอบเนียงคือระบอบปามะบองปรอเนียงยกตบบาถ้วยจีฮางละตุ่มหนึ่งปรอเนียงจังโรคตีพซาช่วยดอบอมโอนขมายไกรกรอดำเมียนกะซิพอลตารกซาลวกมันบานกราวปีบรรลายบังกาให้ก่อเมียนมริกตะละเปาโปดสมได้ตุเรนสาวมาวมังคุดละมุดเสดาบักชมเชตธาเดเตเมียนปันนึงหรือก็เมียนจราจันนึงก็มันประกัดให้กราวปีนี้เราเมียนเพียงกุมนูหนึ่งรูปจุมละระบายูเวสเซปกอขมายยืมพองมาหนึ่งเมียนดาลวกนกนองหางในจรณาขมายช่วยขมายระบอนเนียงกัญญาดาราวีบานเนียงปรับชมทานควักตุนประมาณเชียร์มวยปันดอลาติดแต่ปนอกหางนี้ก็หนึ่งบากลวดโดบานหายดาวกรงทานหนึ่งบากสัมโพธนาคายกัญญาคือคายตีประมวลข่าวมุกเนี่ยลุนเนียงนาปรัชนาจังช่วยโจมเจงสมันเจิงบ่าบาลุนเนียงปรัชนาจังช่วยโดยเนียงอาจพญาได้ตรังตะสรกขมายเตะโตหนึ่งกัญญาดาราวีตามระยะเฟซบุ๊กกบาลหรือตูรศัพท์เลขโซนดับปีปีร้อยประบุญใบร้อยดับมวยมาดองเทียดโซนดับปีปีร้อยประบุญใบร้อยดับมวยบ่าบาชมาเฟซบุ๊กระบาดเนียงคือกอจอยดาราวีเจฟซาขมายบ่ากอจอยดาราวีมาอัลลอฮ์เนียงไม่ได้สดับจิตีกรุบรับอ่านมุนหนึ่งจุมเรียบเลียเขียมสมเชื่อโอกาสนี้ออกกุนโลกเมาท้าในนิวซีแลนด์ได้บานพญาประมาช่วยวิชุขมาปีภูโลกมาร้อยดอลลาร์ประจำคายใส่ห้าหนึ่งห้าสิบดอลลาร์ทีช่วยดอกเขียมมาสมออกกุนโลกเมาท้าบานสะเซสมบทมวยฉบับเมาเมนสกเดย์ดิชเนบ่าพระตรุตรองวิชุขมายไปพบโลกจูเรียบสู้ลูกปู่ขมบาทเมาทาหนึ่งเพริเยชมัวจันลีดามุนนี้มันเต็กขมบานพญาพระจูนลูกปู่มร้อยห้าสิบดอลลาร์อเมริกสมลูกปู่แบ่งใจโดยขายมุนบ่ามร้อยดอลลาร์ช่วยวิชุไอห้าสิบดอลลาร์ทีจูนลูกปู่สำหรับก๋วยเตี๋ยวกาแฟปรึกหนึ่งเกอคุณบ่าคุณสมจูเรียบลูกปูทากันไล่ทเวก้าดักยมบานจุมเรียบปีเลิกมุนนุลูกเท่ากายบานเมตตาบันเดงขยมเจ้าลายลูกบานสดายบันโตทาขยมบานนี้ระเคียสเลียเปะมันบานซอมรุ่มขนมกันไล่อาหารทานระบอโลกสมนางได้อดกาเทเวตายมวยอาทิตย์ปนรุมโลกมวยอาทิตย์กลอมอบเตี้ยขยมบานบานโลกเท่ากายเซนเตี้ยจูลเอาเถื่อกากันไล่ระบอโลกวิ่งมาดองดาวพระดาวดำไนโดยกันไล่มุนได้คือบ่อดำลงบ่อจุดเอ็ดกระโรเลียงจานหันซ้ายละไอตึกพระวิ่งโลกเท่ากายทำไมเรียงโดยเชียตุเลียเชียงโลกบานเอาเลอะเท่ากายมุนมวยเมาดาวเต้าห้าสับเซนไอ้นอกลูกปูมุนหนึ่งกระรบเลียขยมหนึ่งเพริเยสมโจรุ่มอบอสาโตบนควบกับน้าตีเจ็ดซับระบอลูกปูพองส้มจุมเรียบเรียปีขยมเมาทาบาขยมก็มันดังเจียทลายออกกุนอย่างนาที่จำพวกลูกเมาทาคอมตะเถือการะหดดาวกิดังเจงป่าเจียคอมคลังเป๊ะเนี่ยเมียนจองโคลกว่าโคลกดะตึกตายป่าจะตึกตายได้มั้ยนอนหนึ่งจึงแก่พองเราออกกุนมาตั้งมาดามตั้งลูกเมาท้าสมเอาสกดลออร์บอลูกเนี่ยตั้งปีเนี่ยช่วยกาเปียลูกเนี่ยให้หนึ่งบ้าบ้าเธอต่อบ้านกูแต่เราชนาวด์บ้าชมก็มันดังเยียจูนโปอย่างนาเด้ให้สมออกกุนมาจมพัวโปสับซาทุกาขนมออกกาชมลางเลยผมเปิลอายุลางเลยผมเปิลเมนเทน
จะพลอก้าทางใจตัวเจ้ามาเอาลูกในเนียงแม่นสนับจีกรบประมาณเป็นในพิรุษไงในสมเอวังตะเป็นในเจ้าจะทำงานติดพ้องจำสมอกุลลูกในเนียงได้ตามสนับหนึ่ง